가성비 수분크림 찾는 분들 요즘 이거 많이 찾으세요. 샐러드 수분크림 리뷰도 벌써 1390세. 근데 후기 보다 보면 재구매했다는 분들이 진짜 많아요. 요즘 날씨 더워지니까 끈적이는 크림은 부담스러운데 셀로더 수분크림은 가볍고 산뜻하게 발려서 데일리로 쓰기 좋더라고요. 4세 이상 아이들부터 온 가족이 같이 사용하기 좋고 용량도 넉넉한데 샘플까지 같이 챙겨드리고 있어요. 재구매 후기 많은 이유, 공구 가격은 스토어에서 확인해주세요.